హలో ఫ్రెండ్స్, వెల్కమ్ టు సుకూర్స్ ఫ్రెండ్స్. సో ఈరోజు మన ఛానల్లో ఏం చూద్దామంటే ఇల్లు తుడిసే రోబోట్స్ ఉంటాయి కదా, ఇల్లు ఊడ్చే రోబోట్స్ ఉంటాయి, తుడిసే రోబోట్స్ ఉంటాయి. సో ఇప్పుడు మనం చూసే రోబోట్ ఏంటంటే అది ఊడుస్తుంది, దాంతోపాటే తుడుస్తుంది. దానికి వెనక క్లాత్ ఉంటుందన్నమాట. సో ముందు ఊడ్చుకుంటూ వెళ్తుంది బ్రష్లతో, వెనక వైపు ఏంటంటే క్లాత్ ఉంటుంది, దాంతో తుడుచుకుంటూ వెళ్ళిపోతుంది అనమాట. ఇది 2-in-1. సో ఈ రోబోట్ గురించి మనం ఈ వీడియోలో తెలుసుకుందాం. జనరల్గా ఏంటంటే మనము ఇల్లు ఊడిసి తుడుచుకోవాలంటే మనం ముందు ఊడ్చుకొని దాని తర్వాత తుడుచుకొని ఆ బట్ట పిండుకొని క్లీన్ చేసుకొని అంత చాలా పని ఉంటుంది కదా. సో దీంతో ఏంటంటే మనము సపోజ్ తెల్లారుజామున 4 5 మనం ఉన్నా లేకపోయినా మన ఫోన్ ద్వారా కనెక్ట్ అయిపోయి దీనికి. సో 4 రోజు ఇక్కడ ఈ గది క్లీన్ చేసేసాయి, లేకపోతే ఈ ఇల్లు మొత్తం హాలు, బెడ్రూము, పూజ గది అంతవరకు 3 కనెక్ట్ అయి ఉన్నాయనుకోండి. ఆల్రెడీ మీకు గడపలు లేకుండా అట్లా. ఇప్పుడు ఇక్కడ ఏంటంటే నాకు హాల్కి కిచెన్కి కనెక్టివిటీ ఉంది. సో నేనేంటంటే తెల్లారుజామున 4 నా దాంట్లో ఆటోమేటిక్గా దీనికి ఒక సెట్టింగ్ ఉంటుంది. 4 వెళ్ళిపోయి నీకు హాలు, కిచెన్ 2 క్లీన్ చేసేస్తుంది అనమాట. దాంతోపాటు ఏంటంటే ఇప్పుడు మనం మధ్యాహ్నం అన్నం తిన్న తర్వాత డైనింగ్ టేబుల్ దగ్గర కొంచెం మెతుకులు పడతాయి కదా. సో ఆ పార్ట్ వరకు వెళ్ళేసి క్లీన్ చేయమన్నా కానీ అట్లా మన ఫోన్లో మనం ఏ పార్ట్ సెలెక్ట్ చేసుకుంటే ఆ పార్ట్ దానికి అర్థమైపోతుంది అనమాట. ఆ మ్యాప్ అంతా అది సేవ్ చేసుకుంటుంది. సో మనం సెలెక్ట్ చేసిన పార్ట్కి వెళ్ళి క్లీన్ చేసి రమ్మన్నా కానీ అలా కూడా వెళ్తుంది అనమాట. సో మనం విత్ వాటర్ పంపించవచ్చు, వితౌట్ వాటర్ పంపించవచ్చు. ఇప్పుడు దీనికి 2 కనెక్టర్స్ ఉంటాయన్నమాట. ఒకటి మనం నీళ్ళ ట్యాంక్ నింపేసి ఊడ్చుకుంటూ తుడుచుకుంటూ చేయమని చెప్పడం, ఇంకొకటి ఏంటంటే ఓన్లీ ఊడవమని చెప్పడం అనమాట. ఇప్పుడు నేను ఈ వీడియోలో ఊడుస్తూ తుడుస్తూ చూపించాను యాక్చువల్గా. ఇప్పుడు మీరు చూసే దాంట్లో ఏంటంటే నేను మధ్యాహ్నం లంచ్ టైం అయిపోయిన తర్వాత మెతుకులు క్లీన్ చేసేటప్పుడు ఈ వీడియో చేయడం కోసం ఆ మెతుకులతో పాటు నేను కొంచెం కొన్ని మెంతులు, కొన్ని మిరియాలు కూడా జల్లాను అనమాట. ఎట్లా క్లీన్ చేస్తుంది దీని స్పీడ్కి అని. సో ఇది ఏంటంటే కొంచెం మిరియాలు అయితే కొంచెం నెట్టేసింది, మెంతులు ఓకే కొంచెం గ్రాబ్ చేసుకుంది వ్యాక్యూమ్తో. సో ఏంటంటే మనం ఒక గది క్లీన్ చేసేటప్పుడు కూడా దీనికి కొన్ని సెట్టింగ్స్ ఉంటాయి. వ్యాక్యూమ్ ఎంత స్పీడ్తో చేయాలి, ఫుల్గా వ్యాక్యూమ్ చేయాలా, సో ఒక లైట్ వ్యాక్యూమ్ సరిపోతుందా, మాబ్ ఎంత వాటర్ వాడాలి, ఫుల్ వాటర్ వాడమంటావా లేదా అని చెప్పి మనల్ని అడుగుతుంది సెట్టింగ్స్. సో మనం సెలెక్ట్ చేసుకోవచ్చు అనమాట. నీళ్లు మంచిగా పెట్టు, ఇక్కడ గది కిచెన్ కొంచెం జిడ్డు ఉంటుంది కాబట్టి కొంచెం నీళ్లు మరింత వాడమని చెప్పొచ్చు మనం. సో ఆ సెట్టింగ్స్ అన్నీ దీనికి ఉంటాయి అనమాట. మనకు ఒక యాప్ ఉంటుంది, ఆ యాప్లోనే మనకి ఈ సెట్టింగ్స్ అన్నీ ఉంటాయి. రోజు వారు చేసే పనికైతే ఏ సెట్టింగ్స్ పెట్టాలో అది ఒక్కసారి సేవ్ చేస్తే చాలు. ఇలా మనం అప్పుడప్పుడు చేసుకునే దానికి ఏంటంటే అక్కడ కింద పడిన ఐటెంని బట్టి మనం చెప్పొచ్చు అనమాట. ఇప్పుడు ఇక్కడ మిరియాలకి నేను ఇంత స్పీడ్ పెట్టకూడదు, కొంచెం తగ్గించి పెట్టుంటే బాగుండేది, నేను మిరియాలను నెట్టేస్తుంది అది యాక్చువల్గా. సో ఏంటంటే అలాంటి సెట్టింగ్స్ మనము యాప్లోనే సెట్ చేసుకొని పెట్టొచ్చు అనమాట. నేను రోజు మెతుకులు క్లీన్ చేయడానికి ఏదైతే సెట్టింగ్ పెట్టానో దాని మీదే దీన్ని రన్ చేసేటప్పటికి అది కొంచెం మిరియాలు నెట్టేస్తుంది. సో 2 సార్లు కూడా తిరగమని చెప్పొచ్చు అనమాట. మనం ఒక్కసారి మనం యాప్లో దాన్ని క్లీన్ చేయడానికి పంపించేటప్పుడు క్లీన్ 2 times అని చెప్పొచ్చు అనమాట అక్కడ. సో అదే ఏరియా అది 2 సార్లు క్లీన్ చేసేసి దాని ఛార్జింగ్ స్టేషన్ దగ్గరికి వెళ్ళిపోయి ఛార్జింగ్ పెట్టేసుకుంటుంది అనమాట. ఆ డస్ట్ అంతా దాని ఆటోమేటిక్గా అదే క్లీన్ చేసుకుంటుంది. సో వీటిల్లో మోడల్స్ ఏముంటాయంటే కొన్ని జస్ట్ వెళ్ళిపోయి ఛార్జింగ్ పెట్టేసుకుంటాయి, కొన్ని ఏంటంటే వెళ్ళి ఛార్జింగ్ పెట్టుకొని అది కలెక్ట్ చేసిన చెత్త అంతా ఇంకొక కంటైనర్లోకి పంపిస్తుంది అనమాట, పెద్ద బ్యాగ్లోకి పంపిస్తుంది. ఒకవేళ ఆ సెట్టింగ్ లేకపోతే ఏంటంటే దీన్ని క్లీన్ చేసిన తర్వాత మనము 1 రోజుకి 2 రోజులకి దీని లోపల చిన్న బాక్స్లా ఉంటుంది. ఈ చెత్త అంతా కలెక్ట్ చేసిన చెత్త అంతా తీసి మనం పారేసుకోవాలన్నమాట. 1 రోజుకి 2 రోజులకి అట్లా పారేసుకోవాల్సి వస్తుంది. సో దీనికి విత్ స్టాండ్ తీసుకున్నాం అనుకోండి, మనం ఆటోమేటిక్ స్టాండ్ ఉంటుంది, కలెక్షన్ స్టాండ్. విత్ స్టాండ్ తీసుకుంటే ఏంటంటే అది ఒక 2-3 months వరకు మనం ఏమీ తీయకపోయినా కానీ అది మొత్తం ఆ బ్యాగ్లోకి పంపించుకుంటుంది. ఒక్కటేసారి ఆ బ్యాగ్ తీసేసి బయట పడేసుకుంటే అయిపోతుంది అనమాట. సో ఆ బ్యాగ్స్ దొరుకుతాయి మనకు డైరెక్ట్గా. సో ఇదేంటంటే ఇది చాలా స్మార్ట్ మిషన్స్ అనమాట ఇవన్నీ. మనం ఏంటంటే ఆల్రెడీ మనం ఇల్లు నీట్గా ఉంచితే ఇది నీట్గా మెయింటైన్ చేస్తుంది. సో దానికోసం అనమాట ఇవి. మనకేంటంటే ఇప్పుడు వైఫ్ అండ్ హస్బెండ్ ఇద్దరు వర్కింగ్ అనుకోండి. సో 4 పొద్దున పూట 4 5 ఇల్లు ఊడ్చి తుడిచేసేది ఆటోమేటిక్గా ఏదైనా కావాలనుకుంటే ఈ రోబోట్స్ బెస్ట్ ఆప్షన్ అనమాట. అంతేగాని మనకి బాగా జిడ్డు పడిపోయి అక్కడ బాగా రుద్ది క్లీన్ చేస్తేనే పోతాయి అనుకున్న మరకలకైతే ఇది పనికిరాదు.
ఈ మిషన్ పనికిరాదు, దానికి వేరే వీడియో ఉంటుంది, నేను ఆ వీడియో చేస్తాను. ఆ మిషన్ ఏంటంటే మీకు అట్లా ఎక్కడైనా కింద పడ్డప్పుడు సపోజ్ మనం తింటూ ఏదైనా పడిపోయినా కానీ అలాంటి వాటి కోసం ఇంకొక మిషన్ ఉంటుంది. ఆ వీడియో నేను చేసినప్పుడు నేను మళ్ళీ ఆ లింక్ పోస్ట్ చేస్తాను. సో ఇది మాత్రం ఏంటంటే మనం ఊడ్చి నీట్గా ఉంచితే ఏంటంటే ఇది అట్లా రెగ్యులర్గా మెయింటైన్ చేస్తూ ఉంటుంది అనమాట. మనం ఒకసారి క్లీన్గా పెట్టేస్తే క్లీన్గా ఉంచేస్తుంది అది. రోజు 4కి 5కి అది వెళ్ళిపోయి క్లీన్ చేస్తుంది అనమాట. సో ఇక్కడ నేను టీ పొడి చల్లాను కదా, టీ పొడి చాలా నీట్గా చేసేసింది, ఏ ప్రాబ్లం లేదు. సో దుమ్ము కూడా ఇది బాగానే తీసుకుంటుంది, కార్నర్స్ బాగానే క్లీన్ చేస్తుంది, పర్లేదు, మరీ తీసేసే అంత కాదు. ఇంకా ఏమున్నాయి, అది ఇక్కడ నేను టీ పొడి వేసాను, టీ పొడి బాగానే క్లీన్ చేసింది. కొంచెం మిరియాలతోనే నాకు కొంచెం ప్రాబ్లం అయింది, మెంతులు కూడా బాగానే క్లీన్ చేసింది. మెతుకులు అయితే అసలు ప్రాబ్లం ఉండదు, ఎందుకంటే అవి ఎలాగో కొంచెం జరగవు కాబట్టి మెతుకులు బాగానే క్లీన్ చేస్తుంది. ఇంకోటి నేను ఇక్కడ నాకు హాల్ కిచెన్ 2 కనెక్టెడ్ అయితే నేను ఓన్లీ వచ్చి కిచెన్ క్లీన్ చేయమని చెప్పాను అనమాట. సో కిచెన్ క్లీన్ చేస్తూ ఊడుస్తూ వెనక తడిబట్ట పెట్టేసుకుంటూ వెళ్తుంది అనమాట. సో మీరు చూడండి, మీకు అర్థమవుతుంది. ఇంకా దీనికి ఏ పార్ట్స్ ఉన్నాయి, లోపల ఎట్లా సెట్ చేయాలి, క్లీనింగ్ ఎట్లా చేయాలి, అదంతా కూడా మీకు ఈ వీడియోలో ఉంటుంది. మీరు ఫార్వర్డ్ చేయకుండా చూడండి మొత్తం. ఇప్పుడు మీకు ఒక హాల్ ఉందనుకోండి, ఫస్ట్ బార్డర్స్ క్లీన్ చేసుకుంటూ వెళ్ళిపోతుంది అనమాట. ఏదో ఒక గోడకి స్టార్ట్ అయ్యి ఆ గోడను పట్టుకొని మొత్తం బార్డర్ అంతా వేసుకొని తర్వాత మధ్యలో అలా ఇలా అడ్డగీతలు కొట్టుకుంటూ వస్తుంది అనమాట. మీకు ఆ మ్యాప్ కూడా నేను చూపిస్తాను లాస్ట్లో. ఇది క్లీన్ చేసిన తర్వాత ఆ గీతలు మనం చూడొచ్చు అది ఏ మోడల్లో క్లీన్ చేసిందని. సో దానికి కూడా మనకి 2 సెట్టింగ్స్ ఉంటాయి అన్నమాట యాప్లో. సో క్విక్గా క్లీన్ చేసేది ఉంటుంది, ఇంకొకటి కొంచెం అదింపెట్టి రుద్దుకుంటూ క్లీన్ చేసే 2 ఉంటాయి అన్నమాట. సో ఆ 2 కూడా మనం యాప్లో చూడొచ్చు. నేను ఆ స్క్రీన్ షాట్స్ కూడా మీకు లాస్ట్కి అటాచ్ చేస్తాను. యాప్ ఎలా ఉంటుంది, యాప్లో ఏమేమి చూపిస్తుంది, సో అవన్నీ మీరు క్లియర్గా అర్థం చేసుకోవచ్చు అనమాట. ఇదే మోడల్ తీసుకోవాలనే లేదు, వీటిలో మనకు చాలా రకాలు ఉంటాయి. సో మీకు వన్స్ ఇలాంటిది అసలు ఒకటి ఉందని తెలిస్తే ఏంటంటే మీరు దీని మీద ఎక్స్ప్లోర్ చేయొచ్చు. ఇందులో ఏది బెస్ట్, ఏది పవర్ తక్కువ తీసుకుంటుంది, దేనికి తుడిచే 2 ఆప్షన్స్ ఉంటాయి. కొన్ని రోబోట్స్కి తుడిచే ఆప్షన్ ఉండి డైలీ డస్ట్ కలెక్షన్ కంటైనర్ వస్తుంది. ఆ కంటైనర్ ఉండి వెట్ ఆప్షన్ ఉండేవి నాకు తెలిసి ఇది ఒక్కటే అనుకుంటా, ఎకోవాక్స్. మిగిలిన ఏంటంటే మీకు డస్ట్ కలెక్ట్ చేస్తుంది, కంటైనర్ వస్తుంది, కానీ దానికి వెట్ క్లీనింగ్ ఉండదు ఆప్షన్. లేకపోతే వెట్ క్లీనింగ్ ఉంటుంది కానీ కంటైనర్ కలెక్షన్ ఉండదు, మీరు తీసి డస్ట్ బారేసుకుంటూ ఉండాలన్నమాట. సో అందుకని నేను దీంతో వెళ్ళాను. నేను ఇప్పుడు తీసుకొని 1.5 year అవుతుంది దగ్గర. ఇప్పటివరకు నాకు ప్రాబ్లం అయితే ఏం రాలేదు. సో ఇప్పుడు దీన్ని క్లీనింగ్ అయిపోయింది. ఇప్పుడు ఆటోమేటిక్గా ఇదే వెళ్ళిపోయి ఛార్జింగ్ పెట్టేసుకుంటుంది అనమాట. సో అది ఎలా వెళ్తుందో మనం చూద్దాము. అదే వెళ్ళిపోయి దాని పాయింట్ దానికి అర్థమైపోతుంది, ఎందుకంటే అదొక సిస్టమ్తో పనిచేస్తుంది కాబట్టి దాని ప్లేస్ దానికి తెలుసు. ఆ గ్రాఫ్ ప్రకారం అది ఎలా అయితే స్టార్టింగ్ నుంచి క్లీనింగ్ పాయింట్ దగ్గరికి వెళ్ళిపోయిందో, క్లీనింగ్ చేసిన తర్వాత మళ్ళీ అదే దారిలో వచ్చేసి ఛార్జింగ్ పెట్టేసుకుంటుంది. ఛార్జింగ్ పెట్టేసుకొని డస్ట్ అంతా క్లీన్ చేసేస్తుంది అనమాట. ఇందులో ఉన్న డస్ట్ అంతా ఆటోమేటిక్గా ఆ పైన ట్యాంక్ కనిపిస్తుంది కదా మీకు, ఆ ట్యాంక్లోకి పంపించేస్తుంది అనమాట. సో ఇప్పుడు చూద్దాం అది ఎలా పైకి ఎక్కుతుందో. అది ఎప్పుడైతే అక్కడికి వెళ్ళిపోయిందో స్టార్టెడ్ ఛార్జింగ్ అని చెప్పేసి
తర్వాత అది కొంచెం సెట్ అయిన తర్వాత ఎంప్టీయింగ్ ద డస్ట్బిన్ అని చెప్పేసి డస్ట్బిన్లో క్లీన్ చేస్తుంది అనమాట. దాని చిన్న డస్ట్బిన్ ఉంటుంది కదా, ఇప్పుడు తిరిగి వచ్చేసింది కదా రోబోట్, దాంట్లో ఉన్న డస్ట్ అంతా పైన ట్యాంక్లోకి ఎక్కిచ్చేసుకుంటుంది అనమాట. సో ఇది దీని సెటప్. కింద వచ్చి ఛార్జింగ్ పెట్టేసుకుంటుంది. ఇప్పుడు మనకు కనిపించే స్టాండ్ అది డస్ట్ కలెక్షన్ ట్యాంక్ అనమాట. సో మనం పైన ఛార్జింగ్ పెట్టేసి ఉంచాలి దీనికి ఎప్పుడు. వన్స్ ఛార్జింగ్ పెట్టేసిన తర్వాత అది డైలీ స్కెడ్యూల్ ఉంటే డైలీ స్కెడ్యూల్ ప్రకారం పనిచేసుకుంటూ వెళ్ళిపోతుంది. సో ఇప్పుడు దీనికి లోపల మనకి ఎలా ఉంటుంది సెటప్ అంతా అని చెప్పి సార్ చూద్దాము. ఇది మీరు ఆన్ ఆఫ్ అనమాట. మనము క్లీన్ చేసేటప్పుడు డస్ట్ ఎక్కడ కలెక్ట్ అవుతుంది. సో ఈ చిన్న బాక్స్లో మనం రన్ చేసిన తర్వాత ఆ డస్ట్ అంతా కలెక్ట్ అవుతుంది అనమాట. ఇది వెట్ అండ్ డ్రై కాబట్టి ఆటోమేటిక్గా పంపించేటప్పుడు కూడా ఇది పూర్తిగా పంపించదు. ఒక్కోసారి కొంచెం కొంచెం వదిలేస్తుంది ఇందులోనే. మోస్ట్లీ 80% వెళ్తుంది, కానీ కొంచెం అటు చివర ఇటు చివర అప్పుడప్పుడు కొంచెం కొంచెం వదిలేస్తుంది. సో మనం రెగ్యులర్ మెయింటెనెన్స్ చేసుకుంటూ ఉంటుంది దీన్ని, అప్పుడు మనం క్లీన్ చేసుకోవచ్చు అనమాట. దీనికి ఒక చిన్న బ్రష్ ఇస్తాడు. ఆ చిన్న బ్రష్తో మనకి ఎక్కడైతే గ్యాప్స్ ఉంటాయో ఆ గ్యాప్స్ మనం క్లీన్ చేసుకోవచ్చు అనమాట. ఇది ఆ బ్రష్ అనమాట. ఆ చిన్న బ్రష్తో మనం ఎక్కడ కావాలంటే అక్కడ ఏదైనా చిన్న చిన్న సందులు ఉంటే ఏంటంటే ఈ బ్రష్తో క్లీన్ చేసుకోవడానికి కొంచెం ఈజీగా ఉంటుంది. మనకి దీనికి ఒక వెనక వైపు మెయిన్ బ్రష్ ఉంటుందన్నమాట. ఆ మెయిన్ బ్రష్ కూడా మనం రెగ్యులర్ మెయింటెనెన్స్ చేసేటప్పుడు ఈ చిన్న బ్రష్ మనకి చాలా యూజ్ అవుతుంది అక్కడ. సో ఇప్పుడు వాటర్ ఎక్కడ పోయాలో చూద్దాం మనము. దీనికి ఒక చిన్న పార్ట్ లాగా ఇచ్చాడు కదా, ఇందులో మనం వాటర్ పోసేసి దీనికి మనం డస్ట్ క్లాత్ అటాచ్ చేయాలన్నమాట. డస్ట్ క్లాత్ ఏంటంటే మనము యూజ్ అండ్ త్రో ఉంటాయి, కొంచెం మీరు వాష్ చేసుకొని కొన్నిసార్లు యూజ్ చేసుకున్న తర్వాత త్రో చేసేయచ్చు. ఇప్పుడు ఈ క్లోత్స్ ఏంటంటే కొంచెం వాటర్ ఉన్నాయి, ఒకసారి క్లీన్ చేసి వచ్చింది కదా, సో అడుగున క్లాత్ ఏంటంటే మనం మార్చుకుంటూ ఉండాలన్నమాట. మనం క్లీన్ చేసుకొని మనం కొత్తవి పెట్టుకుంటూ ఉండాలి మనం. ఈ పైన ఇది వచ్చేసి డస్ట్ కంటైనర్. మనం ఇది ఓపెన్ చేస్తే ఏంటంటే దీనికి ఒక బ్యాగ్ ఉంటుంది. ఆ కింద కలెక్ట్ చేసిన చెత్త అంతా ఇది ఇందులోకి ఆటోమేటిక్గా పంపించుకుంటుంది అనమాట. వన్స్ మనం ఏదైతే టాస్క్ ఇచ్చామో ఆ టాస్క్ చేసేసిన తర్వాత అక్కడ క్లీన్ చేసేసి ఇందులోకి పంపించేసుకుంటుంది. మనం ఈ బ్యాగ్ ఏంటంటే మనం 2-3 మంత్స్కి ఒకసారి క్లీన్ చేసేసుకోవచ్చు అనమాట. జస్ట్ మనం త్రో చేసేసుకొని కొత్త బ్యాగ్ అటాచ్ చేసేసుకుంటే సరిపోతుంది దీనికి. సో ఇలా ఉంటుంది లోపల. మళ్ళీ మనం పెట్టాలంటే అది బ్యాగ్ పెట్టేసి చిన్నగా మనం మళ్ళీ ఇందకట్లాగా సెట్ చేసేయాలి. రైట్. ఇప్పుడు దీనికి వెనక వైపు చూద్దాము. వెనక ఏంటంటే దీనికి ఒక 2 బ్రషెస్ వస్తాయి, ఒక క్లీనింగ్ ప్యాడ్ వస్తుంది. ఇది మెయిన్ బ్రష్ అనమాట. మధ్యలో ఎల్లో కలర్లో ఉంది చూసారా, అది మెయిన్ బ్రష్. అది మనం తీసి రెగ్యులర్గా క్లీన్ చేసుకుంటూ ఉండాలన్నమాట. మనకి యాప్లో అలర్ట్స్ కూడా వస్తాయి. మీ బ్రష్కి ఇట్లా హెయిర్ ఎక్కువ చుట్టేసుకుందనో లేకపోతే మీ బ్రష్ మెయింటెనెన్స్ సరిగా లేదనో అది మనకి ఆల్రెడీ అలర్ట్స్ పంపిస్తుంది. లేకపోతే మనం 20 డేస్కి 30 డేస్కి ఒకసారి అట్లా క్లీన్ చేసుకోవచ్చు అనమాట. సో ఇది మన ఛార్జింగ్ సెటప్ అనమాట. ఈ కింద దీని ఛార్జింగ్, ఆటోమేటిక్ స్టాండ్, ప్లగ్ తీసేసుకొని మనం పెట్టేసుకుంటే సరిపోతుంది. ఇప్పుడు మనం యాప్ కూడా ఒక లుక్ వేసేద్దాము. సో ఇప్పుడు యాప్లో ఉన్న ఆప్షన్స్ ఏంటంటే మనం ఫస్ట్ యాప్ ఓపెన్ చేసిన బట్టి మనకి ఎంటర్ స్మార్ట్ క్లీనింగ్ అని కనిపిస్తుంది. మనం వన్స్ అందులోకి వెళ్ళిపోతే ఏంటంటే మన ఆల్రెడీ సేవ్ చేస్తున్న మ్యాప్, రీసెంట్ యాక్టివిటీ అదంతా మనకి డీటెయిల్గా తెలుస్తుంది. సో ఇది మన రీసెంట్గా ఇప్పుడు మనం కిచెన్ క్లీన్ చేసాం కదా, సో అది దాని క్లీనింగ్ అనమాట. ఇది వచ్చేసి బేసిక్ సెట్టింగ్స్, ఏమేమి సెట్టింగ్స్ ఉన్నాయని. సపోజ్ ఇప్పుడు మనం ఉన్న మ్యాప్ రీసెట్ చేయాలనుకుంటే మనం రీసెట్ మ్యాప్లోకి వెళ్ళిపోయి రీసెంట్ కరెంట్ మ్యాప్ అని కొట్టేసాం అనుకోండి, ఇప్పుడు ఉన్న మ్యాప్ డిలీట్ చేసేస్తే మీరు మళ్ళీ ఫ్రెష్గా స్టార్ట్ చేసుకోవాలనేది అలర్ట్ ఇస్తుంది. సో మనకి ఇప్పుడు ఉన్న మ్యాప్ వద్దు, మళ్ళీ ఫ్రెష్గా మ్యాప్ సేవ్ చేసుకోవాలనుకుంటే అది సెలెక్ట్ చేయాలి. ఇది వచ్చేసి స్కెడ్యూలింగ్ వచ్చేసి మనకి డైలీ ఏ టైంకి మిషన్ రన్ అవ్వాలి, మనం ఉన్నా లేకపోయినా కానీ ఫోన్ వన్స్ సెట్ చేసామంటే అది ఆ టైంకి వెళ్ళిపోయి క్లీన్ చేసేస్తుంది. నెక్స్ట్ వచ్చేసి ఇందులోనే మనకి ఏరియా సెట్టింగ్ కూడా ఉంటుంది. సపోజ్ ఏరియా క్లీనింగ్ ఓన్లీ స్పెసిఫిక్ పార్ట్ డైనింగ్ టేబుల్ కింద అట్లా క్లీన్ చేయాలనుకుంటే మనకు అది యూజ్ చేసుకోవచ్చు అనమాట. డైలీ 1:30కి 2 o'clock అలాగా. నెక్స్ట్ ఆటో ఎంటీ ఏంటంటే క్లీనింగ్ అయిపోయిన తర్వాత ఆటోమేటిక్గా డస్ట్ కంటైనర్లోకి ఎక్కిస్తుంది.
ఇది స్క్రబ్బింగ్ ప్యాటర్న్. మనకి 2 టైప్స్ ఉంటాయి, క్విక్ స్క్రబ్బింగ్, డీప్ స్క్రబ్బింగ్. డీప్ స్క్రబ్బింగ్ ఏంటంటే కొంచెం రుద్దుతా చేస్తుంది. బేసిక్ స్క్రబ్బింగ్ పై ఆప్షన్ అనమాట. నెక్స్ట్ వచ్చేసి మనకి అడిషనల్ సెట్టింగ్స్, క్లీనింగ్ లాగ్, ఇవన్నీ ఏంటంటే మనకి డీబోట్కి సంబంధించినవి. సో ఇప్పుడు మనకి ఏదైనా ఎర్రర్ మెసేజెస్ వచ్చినా, మెయింటెనెన్స్ మెసేజెస్ వచ్చినా అవన్నీ అక్కడ వస్తాయి అన్నమాట అడిషనల్ సెట్టింగ్స్లో. నెక్స్ట్ వచ్చేసి ఇక్కడ మనము ఇప్పుడు సెలెక్ట్ చేసుకున్న మ్యాప్లోకి వెళ్ళిపోతే, ఇప్పుడు స్పెసిఫిక్ ఏరియా సెలెక్ట్ చేయాలంటే ఓన్లీ మనకి ఒక 2x2, 1x2 అట్లా ఒక చిన్న పీస్ ఆఫ్ ఏరియా క్లీన్ చేయాలంటే ఆ పీస్ మనం సెలెక్ట్ చేసేసుకొని ఫోన్లోనే మనం గో అండ్ క్లీన్ దిస్ పార్ట్ అంటే అక్కడికి వెళ్ళిపోయేది క్లీన్ చేసేసి మళ్ళీ ఛార్జింగ్ పెట్టేసుకోవడానికి వెనక్కి వెళ్ళిపోతుంది అనమాట. దీని తర్వాత మనకి ఇక్కడ ఆప్షన్స్ ఏముంటాయంటే, ఇది వచ్చేసి క్లీనింగ్ ప్రిఫరెన్స్ అంటే మనకి వాటర్ ఎంత క్వాంటిటీ యూజ్ చేయాలి, వ్యాక్యూమ్ స్పీడ్ ఎంత సెట్ చేయాలి. నేను ఇందాక చెప్పాను కదా మనకి కొంచెం స్పీడ్ తక్కువ ఉంటే బాగుండేది అని. సో వ్యాక్యూమ్ స్పీడ్ మనం అడ్జస్ట్ చేసుకోవచ్చు అనమాట. మనం పర్టికులర్ టైం యూసేజ్ అప్పుడు మనం సెట్ చేసుకోవచ్చు. స్కెడ్యూల్ అప్పుడు ఆటోమేటిక్గా మనం ఈ సెట్టింగ్స్ సేవ్ చేసేస్తే ఏంటంటే తెల్లవారుజామున 4 o'clock తిరిగేటప్పుడు అదే సెట్టింగ్స్తో తిరుగుతుంది అనమాట ఎప్పుడు చేసినా కానీ. సో అదొకటి. ఇది వచ్చేసి మనకి సపోజ్ 2 floors ఉన్నాయనుకోండి, ఫస్ట్ ఫ్లోర్లో ఒక మ్యాప్, సెకండ్ ఫ్లోర్లో ఒక మ్యాప్ అనుకోండి. 2 maps మనం సేవ్ చేసుకోవచ్చు. ఓన్లీ 2 maps సేవ్ చేసుకోవడానికి ఆప్షన్ ఉంది. సో మీకు ఒక ఐడియా వచ్చింది అనుకుంటా కదా ఈ రోబోట్ మీద. సో మీకు నచ్చితే ఇలాంటి వీడియోస్ కావాలంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి మర్చిపోకుండా. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.